పొడి దగ్గైనా తడి దగ్గైనా ఈ ఒక్క రెమెడీతో పోవాల్సిందే. కొన్ని ఏళ్ల నుంచి ఇబ్బంది పెడుతున్న దగ్గు లేదా కాఫ్ కూడా ఇట్టే తగ్గిపోతుంది. అది పొడి దగ్గైనా లేదా కఫం వల్ల వచ్చే దగ్గు అయినా ఈ ఒక్క రెమెడీ వాడటం వల్ల ఆనవాళ్లు లేకుండా పోతుంది. ఈ ఒక్క రెమెడీ మీకు చాలా మంచి రిజల్ట్స్ ఇస్తుంది. మీరు ఎన్నో రకాల మందులు వాడి అలసిపోయినా, సిరప్లు తాగి విసిగిపోయినా ఖచ్చితంగా ఈ రెమెడీని ఒకసారి ప్రయత్నించండి. మీరు దీనితో నిరాశ చెందరని నేను ఖచ్చితంగా అనుకుంటున్నాను. అలాగే మీరు చాలా మంచి చేంజ్ ని గమనిస్తారు. కాబట్టి విలువైన ఈ వీడియోని ఆలస్యం చేయకుండా ప్రారంభిద్దాం. కానీ వీడియోని మాత్రం అస్సలు స్కిప్ చేయకండి. ఎందుకంటే ఒక్క ఇంగ్రీడియంట్ మీరు మిస్ అయినా కూడా ఎటువంటి ప్రయోజనం ఉండదు. కాబట్టి వీడియో చివరి వరకు చూడండి. అలాగే చూసే ముందు ఒకసారి ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. నమస్కారం, నేను డాక్టర్ మాధురి వర్ధన్ ఆయుర్వేద యూట్యూబ్ ఛానల్ కి స్వాగతం. దీన్ని తయారు చేయడానికి మీకు కేవలం 5 ఐటమ్స్ మాత్రమే అవసరం. మరియు ఈ 5 ఐటమ్స్ కూడా మీ కిచెన్ లో కష్టపడకుండానే దొరికేస్తాయి. మరి మీ కిచెన్ లో ఇవి ఉన్నాయా లేవా అనేది ఈ వీడియో పూర్తిగా చూసాక నాకు కామెంట్ చేసి చెప్పండి. ఇంతకీ ఈ రెమెడీలో ఏ ఐటమ్స్ ఉంటాయి, ఎందుకని దీనివల్ల కొన్ని ఏళ్లగా ఇబ్బంది పడుతున్న దగ్గు కూడా తగ్గిపోతుంది? పదండి ఇప్పుడు ఒక్కొక్క ఐటమ్ గురించి వివరంగా చెప్తాను. ఈ రెమెడీలో మీరు ఉపయోగించే నెంబర్ 1 ఐటమ్ నల్ల మిరియాలు లేదా బ్లాక్ పెప్పర్. నల్ల మిరియాలు ఇవి కఫాన్ని తొలగించడంలో చాలా పవర్ఫుల్ గా పనిచేస్తాయి. కఫాన్ని తొలగించే గుణం అంటే మీ సైనస్ భాగంలో పేరుకుపోయిన కఫాన్ని క్లియర్ చేస్తాయి. సింపుల్గా చెప్పాలంటే మీ శ్వాసనాళంలో ఉన్న మ్యూకస్ని పలచన చేసి బయటకు వచ్చేలా చేస్తుంది. ఇది మీ శ్వాసనాళాన్ని క్లియర్ చేస్తుంది, ఇన్ఫెక్షన్ను తొలగిస్తుంది. ముఖ్యంగా మీ దీర్ఘకాలిక దగ్గుని తగ్గించడంలో మీకు సహాయపడుతుంది. అంతేకాకుండా వీటిలో ఉండే కఫ నిరోధక మరియు యాంటీ ఇన్ఫ్లమేటరీ లక్షణాల కారణంగా దగ్గు నుంచి ఉపశమనం అందిస్తుంది. అలాగే దీంట్లో పెపైరిన్ అనే పదార్థం ఉంటుంది. ఇది రక్త ప్రసరణను ప్రేరేపిస్తుంది. మిరియాల యొక్క వెచ్చని ఘాటైన స్వభావం గొంతుకి రక్త ప్రవాహాన్ని పెంచుతుంది, చికాకుని తగ్గిస్తుంది మరియు మంటని తగ్గిస్తుంది. దాని యాంటీ మైక్రోబియల్ లక్షణాలు ఇన్ఫెక్షన్ కలిగించే బ్యాక్టీరియా లేదా వైరస్లతో పోరాడడానికి సహాయపడతాయి. కాబట్టి దగ్గు తీవ్రతరం కాకుండా నిరోధిస్తాయి. దీనిలో మీరు ఉపయోగించాల్సిన నెంబర్ 2 ఐటమ్ బ్లాక్ సాల్ట్ లేదా నల్ల ఉప్పు. బ్లాక్ సాల్ట్ సాధారణంగా ఇది చాలా మందికి తెలిసే ఉంటుంది. ఎందుకంటే దీన్ని ఎక్కువగా చాట్, చట్నీ, నిమ్మరసం వంటి వాటిలో ఉపయోగిస్తూ ఉంటారు. మీకు కూడా తెలిసే ఉంటుంది. ఈ బ్లాక్ సాల్ట్ అన్ని రకాల శ్వాసకోశ సమస్యలలో మీకు సహాయపడుతుంది. పొడి దగ్గును కూడా తగ్గిస్తుంది మరియు కఫంతో కూడిన దగ్గులో కూడా ఇది మీకు చాలా ఉపశమనాన్ని ఇస్తుంది. ముఖ్యంగా ఇది మీ శ్వాసనాళాన్ని రిలాక్స్ చేయడంలో సహాయపడుతుంది. ఎందుకంటే మీకు దీర్ఘకాలిక దగ్గు ఉన్నప్పుడు తరచుగా జరిగేది ఏంటంటే ఇరుకైన మీ శ్వాసనాళం సంకోచింపబడుతుంది మరియు స్టిఫ్నెస్ ఉంటుంది. అలాంటి సందర్భంలో ఈ బ్లాక్ సాల్ట్ మీకు వరంలాగా పనిచేస్తుంది. ఎందుకంటే ఇది శ్వాసనాళాన్ని రిలాక్స్ చేస్తుంది మరియు స్టిఫ్నెస్ని తగ్గిస్తుంది. ఫలితంగా మీరు శ్వాస తీసుకోవడంలో కూడా ఉపశమనం పొందుతారు మరియు మీ దగ్గు కూడా తగ్గుతుంది. మరి ఈ 2 ఐటమ్స్ని ఎలా ఉపయోగించాలి, అలాగే మీరు ఉపయోగించాల్సిన ఇంకో 3 ఐటమ్స్ ఏంటో తెలియాలంటే వీడియోని స్కిప్ చేయకుండా చివరి వరకు చూడండి. అలాగే ఇలాంటి హెల్తీ ఇన్ఫర్మేటివ్ వీడియోస్ అందరికంటే ముందు మిమ్మల్ని చేరాలంటే మన వాట్సాప్ ఛానల్ని కూడా ఫాలో అవ్వండి. లింక్ డిస్క్రిప్షన్లో ఉంటుంది. ఇంకా ఈ రెమెడీలో మీరు ఉపయోగించాల్సిన నెంబర్ 3 ఐటమ్ క్యారమ్ సీడ్స్ లేదా వాము. జలుబు చేసినప్పుడు మీ ఇంట్లో అమ్మమ్మనో నాయనమ్మనో ఉంటే కిచెన్లోకి వెళ్ళి కాస్తంత వాము తీసుకొని నోట్లో వేసుకోమనడం మీరు వినే ఉంటారు. లేదా మీ నానమ్మో అమ్మమ్మో మీకు కూడా చెప్పే ఉంటారు. వాళ్ళు చెప్పింది అక్షరాల నిజం. ఎందుకంటే వాము యొక్క బలమైన యాంటీ ఇన్ఫ్లమేటరీ, యాంటీ మైక్రోబియల్ మరియు బ్రాంకోడైలేటర్ లక్షణాల కారణంగా దగ్గు మరియు జలుబు నుంచి ఉపశమనం కలుగుతుంది. ముఖ్యంగా ఇందులో థైమాల్ అనే పదార్థం ఉంటుంది. ఇది మ్యూకస్ని కరిగించడానికి, కంజెషన్ని తగ్గించడానికి మరియు శ్వాసకోశాన్ని శాంతపరచడానికి సహాయపడుతుంది. అంతేకాకుండా వాము గొంతు నొప్పిని కూడా తగ్గిస్తుంది మరియు ఎయిర్వే మజిల్స్ని రిలాక్స్ చేయడం ద్వారా సులభంగా శ్వాస తీసుకోవడానికి సహాయపడుతుంది. దీని వెచ్చని స్వభావం మ్యూకస్ని బయటకు పంపించడంలో మరియు ఛాతి బిగుతుని తగ్గించడంలో సహాయపడుతుంది. కాబట్టి పొడి మరియు తడి దగ్గు రెండిటికి ప్రయోజనకరంగా ఉంటుంది. ఇక నెంబర్ 4 యాలుకలు.
ఆకుపచ్చ యాలకులు అంటే చిన్న యాలకులు. చిన్న యాలకులు మీ గొంతు ఇన్ఫెక్షన్ని తొలగించి మీ ఛాతికి ఉపశమనం కలిగించే లక్షణాలను కలిగి ఉంటాయి. గొంతు లోపల చిక్కుకున్న మ్యూకస్ ని క్లియర్ చేయడానికి చాలా ప్రయోజనకరంగా ఉంటాయి. ముఖ్యంగా దీని యొక్క యాంటీ మైక్రోబియల్ మరియు యాంటీ ఇన్ఫ్లమేటరీ లక్షణాలు గొంతు చికాకును తగ్గిస్తాయి. అయితే దాని వేడెక్కించే స్వభావం ఊపిరితిత్తుల్లో రక్త ప్రసరణను మెరుగుపరుస్తుంది. ఇక నెంబర్ 5, అల్లం. జలుబు చేసినప్పుడు అల్లం టీ తాగితే రిలీఫ్ ఉంటుందని మనందరికీ తెలిసిందే. చాలా మంది అల్లం టీ తాగడం వల్ల జలుబు తగ్గుతుందని చెప్తూ ఉంటారు. కానీ నిజానికి ఇది జలుబునే కాదు, దగ్గుని కూడా తగ్గించడంలో అద్భుతంగా సహాయపడుతుంది. ఎందుకంటే అల్లంలో యాంటీ ఇన్ఫ్లమేటరీ లక్షణాలు ఉంటాయి. ఇవి మీ గొంతులో ఇన్ఫెక్షన్ని తొలగిస్తాయి, మీ ఊపిరితిత్తుల్లో సంభవించే మంటని తగ్గిస్తాయి, మీ శ్వాసనాళాన్ని శాంతపరుస్తాయి, మీ గొంతులో పేరుకుపోయిన మ్యూకస్ని క్లియర్ చేస్తాయి. మరియు ఇది వివిధ రకాల శ్వాసకోశ సమస్యలను నయం చేయడంలో కూడా మీకు చాలా సహాయపడుతుంది. చూసారు కదా, ఈ 5 పవర్ఫుల్ ఇంగ్రీడియంట్స్ మీ దగ్గును తగ్గించడానికి సహాయపడతాయి. కానీ వీటిని ఎలా ఉపయోగించాలి? సపరేట్ గా ఉపయోగించాలా? కాదు. మీరు చేయాల్సిందల్లా 1/2 టీ స్పూన్ నల్ల మిరియాల పొడి, 1/2 టీ స్పూన్ బ్లాక్ సాల్ట్, 1 టీ స్పూన్ వాము, 4 టీ స్పూన్ల తురిమిన అల్లం, 4 నుంచి 5 యాలకుల పొడిని తీసుకోవాలి. ఆ తర్వాత 5 టేబుల్ స్పూన్ల బెల్లం తీసుకొని ఒక పాన్ లో వేసి వేడి చేయండి. అది అంటుకోకుండా ఉండడానికి అందులో కొంత వాటర్ వేయండి. స్టవ్ సిమ్లో పెట్టి బెల్లం కరిగాక ఇందాక చెప్పిన ఐటమ్స్ అన్నీ ఇందులో వేసి 1-2 నిమిషాలు కలపండి. గుర్తుంచుకోండి, ఇది మాడిపోకుండా చూసుకోండి. ఒకవేళ మాడిపోతే చేదుగా తయారవుతుంది. కాబట్టి ఎక్కువసేపు స్టవ్ మీద ఉంచకుండా బెల్లం పాకంలో అన్ని పొడులు వేసి 1-2 నిమిషాల పాటు వేడి చేయండి. ఈ వేడి చేసిన మిశ్రమాన్ని ఒక గాజు గ్లాసులో పోసి స్టోర్ చేయండి. ఉదయం పూట 1/2 టీ స్పూన్, రాత్రి పడుకునే ముందు 1/2 టీ స్పూన్ తీసుకోండి. దీన్ని ఎప్పుడు తీసుకున్నా గోరువెచ్చటి నీటితో మాత్రమే తీసుకోండి. మరొక ముఖ్యమైన విషయం ఏమిటంటే, ఈ మిశ్రమాన్ని తీసుకున్న తర్వాత చల్లటి లేదా పులుపు ఎక్కువగా ఉన్న పదార్థాలు తీసుకోకూడదు. అలాగే ఒకవేళ మీకు స్మోకింగ్ చేసే అలవాటు ఉంటే స్మోకింగ్ కూడా దూరంగా ఉండాలి. మీరు దీన్ని అవసరమైనప్పుడల్లా తీసుకోవచ్చు. దీనిని తీసుకున్న 10 నిమిషాల లోపు మీ దగ్గు తగ్గడం ప్రారంభమవుతుంది. ఒకవేళ మీకు దీర్ఘకాలిక దగ్గు ఉంటే మీరు దానిని 3 నుంచి 7 రోజులు వాడాలి. 3 నుంచి 7 రోజుల్లో మీకు మంచి రిజల్ట్ కనిపిస్తుంది. రిజల్ట్ కనిపించిన తర్వాత కామెంట్ చేసి చెప్పడం మాత్రం మర్చిపోకండి. ఒకవేళ అలా కాకుండా దగ్గు చాలా తీవ్రంగా ఉంటే మీరు దీనిని 7 రోజుల కంటే ఎక్కువ కాలం ఉపయోగించాల్సి ఉంటుంది. 21 రోజులు లేదా 1 నెల పాటు హాయిగా ఉపయోగించుకోవచ్చు. దీనివల్ల మీకు ఎటువంటి హాని ఉండదు. ఒకవేళ మీ పిల్లలు కూడా దగ్గుతో ఇబ్బంది పడుతున్నట్లుగా అయితే మీరు ఈ మిశ్రమాన్ని మీ పిల్లలకు కూడా ఇవ్వచ్చు. గుర్తుంచుకోండి, 10 సంవత్సరాల కంటే తక్కువ వయసు ఉన్న పిల్లలకి ఇవ్వకూడదు. 10 నుంచి 16 సంవత్సరాల మధ్య పిల్లలకు ఇవ్వాలనుకుంటే మీరు దానిని 2 భాగాలుగా విభజించాలి. అంటే సగం చెంచాకి బదులు 1/2 చెంచా ఇవ్వాలి. చూసారు కదా, మీ దగ్గుని తగ్గించడానికి ఈ సింపుల్ రెమెడీ చాలా పవర్ఫుల్గా పనిచేస్తుంది. ఇలాంటి సింపుల్ రెమెడీస్ మరిన్ని తెలుసుకోవాలనుకుంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియోని మీ ఫ్రెండ్స్ మరియు ఫ్యామిలీ మెంబర్స్కి కూడా షేర్ చేయండి. ఒకవేళ మీరు ఏదైనా ఆరోగ్య సమస్యలతో బాధపడుతుంటే వాటిని శాశ్వతంగా దూరం చేసుకోవడానికి వర్ధన్ ఆయుర్వేద మీకు ఒక చక్కటి ఎంపిక. ఎందుకంటే మేము 26 ఏళ్లుగా 9 లక్షల మందికి వెన్ను, కీళ్లు, క్యాన్సర్ వంటి అనేక రకాల సమస్యలకు చికిత్స చేసి మెరుగైన ఫలితాలను అందిస్తున్నాం. అంతేకాకుండా 3.5 లక్షల స్పైన్ సర్జరీలు మరియు 1 లక్ష కీళ్ల సర్జరీలను నివారించాం. అందుకే ఆలస్యం చేయకుండా మీకున్న సమస్యలను వర్ధన్ ఆయుర్వేదకి వచ్చి దూరం చేసుకోండి. ఇలాంటి హెల్త్ టిప్స్ మరిన్ని పొందాలంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు. ఆరోగ్యంగా ఉండండి, సంతోషంగా ఉండండి, మీ కష్టార్జితాన్ని కాపాడుకోండి.